ᱱᱚᱫᱤᱭᱟ ᱦᱚᱱᱚᱛ ᱪᱟᱠᱫᱚ ᱵᱞᱚᱠ ᱪᱟᱸᱫᱩᱲᱤᱭᱟ ᱥᱤᱢᱩᱨᱟᱞᱤ ᱨᱟᱣᱛᱟᱰᱤ ᱡᱤᱯᱤ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ 8 ᱫᱤᱱ ᱠᱷᱚᱱ ᱫᱟᱜ ᱟᱱᱟᱴ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱥᱤᱢᱩᱨᱟᱞᱤ ᱴᱚᱴᱷᱟ ᱨᱮᱱᱟᱜ NH 34 number road ᱢᱟᱜ ᱛᱚᱞ ᱠᱟᱛᱮ ᱰᱟᱦᱟᱨ ᱠᱚ ᱡᱟᱸᱜᱮ ᱫᱟᱨᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ, ᱫᱟᱜ ᱵᱟᱝ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱤᱥᱤᱱ ᱵᱟᱥᱟᱝ ᱠᱟᱛᱮ ᱡᱚᱢ ᱧᱩ ᱵᱟᱝ ᱠᱚ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱠᱟᱞᱤᱛᱚᱞᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱦᱚᱸ ᱢᱟᱜ ᱛᱚᱞ ᱠᱟᱛᱮ ᱰᱟᱦᱟᱨ ᱠᱚ ᱡᱟᱸᱜᱮ ᱫᱟᱨᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱱᱚᱫᱤᱭᱟ ᱦᱚᱱᱚᱛ ᱪᱟᱠᱫᱚᱦᱚ ᱵᱚᱞᱚᱠ ᱪᱟᱫᱩᱲᱤᱭᱟ, ᱥᱤᱢᱩᱞᱟᱨᱤ, ᱨᱟᱣᱛᱚᱨᱤ ᱡᱤᱯᱤ, ᱱᱚᱣᱟ ᱠᱚ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ 8 ᱫᱤᱱ ᱠᱷᱚᱱᱟᱜ ᱫᱟᱜ ᱟᱱᱟᱴ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱥᱤᱢᱩᱞᱟᱨᱤ ᱴᱚᱴᱷᱟ ᱨᱮᱱᱟᱜ NH 34 road ᱨᱮ ᱢᱟᱜ ᱛᱚᱞ ᱠᱟᱛᱮ ᱰᱟᱦᱟᱨ ᱠᱚ ᱡᱟᱸᱜᱮ ᱫᱟᱨᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱧᱩ ᱫᱟᱜ ᱵᱟᱝ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱚᱝᱜᱚᱱᱣᱟᱲᱤ ᱠᱮᱱᱫᱨᱚ ᱨᱮᱦᱚᱸ ᱤᱥᱤᱱ ᱵᱟᱥᱟᱝ ᱠᱚ ᱵᱚᱱᱫᱚ ᱪᱟᱵᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ, ᱧᱩ ᱫᱟᱜ ᱵᱟᱝ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱡᱟᱹᱥᱛᱤ ᱫᱟᱢ ᱛᱮ ᱧᱩ ᱫᱟᱜ ᱠᱤᱨᱤᱧ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱟᱨᱛᱷᱤᱠ ᱚᱵᱚᱥᱛᱷᱟ ᱵᱟᱹᱲᱤᱡ ᱛᱟᱦᱮᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱧᱩ ᱫᱟᱜ ᱵᱟᱝ ᱠᱚ ᱠᱤᱨᱤᱧ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ দিন ধরে খাবার বন্ধ। হ্যাঁ। জলের জন্য রান্না বান্না করতে পারছি না। হ্যাঁ। আমাদের 7 দিন ধরে আজকে জল নেই, 7টা দিন ধরে জল নেই। পঞ্চায়েত তো মাইকিংও করে না যে জল থাকবে না, আপনারা জল তুলে রাখুন। 2 দিন অন্তত আমাদের সাথে কোনো রকম যোগাযোগ করে না। আমরা পঞ্চায়েতে গেলে আমাদের কোনো গুরুত্ব দেয় না, পঞ্চায়েতে গেলে আমাদের কোনো গুরুত্ব দেয় না। এমন অবস্থা, আমরা কি করবো? এতটা দিন আমরা এইভাবে চলছি। আপনার নাম? সুনিতা পাল। আপনি কি, মানে, এই অঙ্গনওয়াড়ি কি হন? সহায়িকা। সহায়িকা। কোন এলাকার? এই শিমুরালী এলাকা, শিমুরালী এই এলাকা। না, আপনি ইয়েটা কোথায়? মানে সেন্টারটা? এই তো। নবজাগরণ ক্লাবের পাশেই আপনার সেন্টার, আপনি সহায়িকা। ক্লাবে। আপনার কতদিন, মানে প্রায় 7-8 দিন? 7-8 দিন হয়ে গেছে, 7-8 দিন। আজকে 8 মাসের মধ্যে, প্রায় জল আসে না, প্রায় জল আসে না। আমরা সাধারণতভাবে সবাই মিলে পঞ্চায়েতে গেছি। পঞ্চায়েত থেকে বলা হয়েছে যে এটা আমাদের ডিপার্টমেন্ট নয়, আমরা বললাম যে, "দাদা, আপনাদের ডিপার্টমেন্ট নয়, আমরা তো পঞ্চায়েতের বাসিন্দা, তো আমরা পঞ্চায়েতে এসেছি, আপনারা কিছু ব্যবস্থা করুন।" বলছে যে, "আমরা তো এখান থেকে কিছু ব্যবস্থা করতে পারছি না, এই এলাকাটাই জলের অসুবিধা। আমাদের এমন ক্ষমতা নেই যে আমরা জল কিনে সব কিছু ব্যবহার করতে পারবো।" জল তো শুধু খেতে আর রান্না করতে লাগে না দাদা, জল সব কিছুতে ব্যবহার করতে হয়। তো সেই মতন অবস্থায় আমাদের এখানে পুকুর নেই, কুয়ো নেই, টিউবওয়েল নেই, আমরা কি করব? বাধ্যতামূলক আজকে এখানে আমরা অবরোধ করেছি। এটা প্রত্যেক মাসের সমস্যা, আজকে প্রথমবার হয়নি, এটা প্রত্যেক মাসের সমস্যা। আজকে বাধ্যতামূলক আমরা এখানে সাধারণ মানুষের অসুবিধা করে এখানে আমরা দাঁড়িয়ে রয়েছি। আমাদেরও বাড়িতে কাজকর্ম আছে, আমরা কিন্তু কেউ বেকার মানুষ নই। এই হচ্ছে আমাদের কথা। কিচ্ছু করা হয়নি আমাদের। আমরা চাইছি কেউ তো আসুক আমাদের হেল্প করতে, আমাদের জলের সমস্যাটা মেটাতে। কেউ বলতে যারা জলের দায়িত্বে আছে তারা। ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱞᱟᱹᱭ, ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮ ᱢᱟᱨᱟᱝ ᱢᱟᱨᱟᱝ ᱯᱩᱠᱷᱨᱤ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱯᱩᱠᱷᱨᱤ ᱠᱚᱦᱚᱸ ᱥᱟᱱᱟᱢ ᱠᱚ ᱯᱮᱨᱮᱡ ᱪᱟᱵᱟᱣ ᱠᱟᱫᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱟᱨᱦᱚᱸ ᱛᱮᱜᱮ ᱦᱚᱨᱚᱵᱚᱨᱚ ᱨᱮᱠᱚ ᱯᱟᱲᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱠᱤᱪᱷᱤ ᱜᱟᱱ ᱦᱚᱲ ᱫᱚ ᱯᱩᱠᱷᱨᱤ ᱨᱮ ᱛᱩᱯᱩ ᱠᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱜᱼᱟ ᱥᱮ ᱛᱷᱟᱹᱨᱤ ᱵᱟᱹᱴᱤ ᱢᱟᱸᱡᱟᱣ ᱦᱚᱸᱠᱚ ᱥᱮᱱᱚᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱱ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱯᱩᱠᱷᱨᱤ ᱠᱚ ᱯᱮᱨᱮᱡ ᱪᱟᱵᱟ ᱟᱠᱟᱫ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱛᱷᱟᱹᱨᱤ ᱵᱟᱹᱴᱤ ᱢᱟᱸᱡᱟᱣ ᱥᱟᱯᱷᱟ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱥᱮᱱ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱪᱟᱠᱫᱚᱦᱚ ᱯᱳᱣᱨᱚᱥᱚᱵᱷᱟ ᱨᱮᱠᱚ ᱞᱟᱹᱭ ᱠᱟᱜ ᱨᱮᱦᱚᱸ, ᱯᱳᱣᱨᱚᱥᱚᱵᱷᱟ ᱠᱷᱚᱱ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱧᱩ ᱫᱟᱜ ᱫᱚ ᱵᱟᱝ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱟᱨᱦᱚᱸ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱫᱚ ᱡᱟᱹᱥᱛᱤ ᱠᱟᱛᱮ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱠᱚ ᱥᱚᱫᱚᱨᱮᱫ ᱠᱟᱱᱟ᱾ ᱟᱨᱦᱚᱸ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ ᱞᱮᱠᱟᱨᱮ ᱚᱱᱟ ᱦᱚᱸ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱧᱩ ᱫᱟᱜ ᱵᱟᱝ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱫᱟᱠᱟ ᱩᱛᱩ ᱡᱚᱢ ᱧᱩ ᱠᱟᱛᱮ ᱥᱠᱩᱞ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱵᱷᱮᱡᱟ ᱫᱟᱲᱮᱭᱟᱠᱚ ᱠᱟᱱᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱫᱟᱜ ᱟᱱᱟᱴ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱫᱚ ᱛᱩᱯᱩᱱ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱛᱩᱯᱩᱱ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱥᱮ ᱢᱮᱫᱦᱟ ᱠᱚᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱟᱹᱨᱩᱵ ᱥᱟᱯᱷᱟ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱧᱩ ᱫᱟᱜ ᱢᱟ ᱵᱟᱝ ᱠᱚ ᱧᱟᱢᱮᱫ ᱠᱟᱱ ᱜᱮ, ᱢᱮᱱᱠᱷᱟᱱ ᱫᱟᱜ ᱛᱮᱛᱟᱝ ᱛᱮ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱥᱟᱱᱟᱢ ᱦᱚᱲ ᱠᱚ ᱪᱤᱞᱩᱜ ᱢᱤᱞᱩᱜ ᱪᱟᱵᱟᱜ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱟᱹᱰᱤ ᱫᱷᱟᱣ ᱥᱚᱨᱠᱟᱨ ᱯᱟᱦᱴᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱢᱮᱛᱟᱣ ᱟᱠᱟᱫ ᱠᱚ ᱨᱮᱦᱚᱸ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱵᱟᱝ ᱠᱚ ᱢᱮᱫ ᱞᱩᱛᱩᱨ ᱟᱠᱟᱣᱫᱟ᱾ আমাদের এখানে আজকে 8 দিন ধরে জল নেই। এখানে পুরো পুকুর টুকুর সব ভরাট করে দিয়েছে, কোথাও কোনো কুয়ো নেই, কোনো জলের পাম্প নেই। আমরা কি করে জল খাবো? কোনো রান্না করতে পারছি না, 2-3 দিন ধরে কোনো রান্না করতে পারছি না। কত মানুষ, গরিব মানুষ, কত জল কিনে কিনে খাওয়া যায়? জল পিপাসায় জল ফেটে যাচ্ছে, গরম পড়ছে, কি করে মানুষ খাওয়া যায়? দেখুন, শিমুরালিতে প্রথম থেকেই জলের খুব সমস্যা, কিন্তু ইদানিং এটা প্রচণ্ডই বেড়ে গেছে। মানে বিগত এতটাই বেড়েছে যে প্রত্যেক সপ্তাহেই এরকম জলের সমস্যার সম্মুখীন হতে হয়। মানে একদিন, প্রথম সপ্তাহে তো দুদিন আসে না, আর এই সপ্তাহে 8 দিন ধরে কোনো জল নেই। সেটা তো এক নম্বর। দ্বিতীয় কথা হলো, এখানে পুকুরগুলোরও কোনো সংস্কারের ব্যবস্থা নেই। ম্যাক্সিমাম পুকুর কিন্তু ভরাট হয়ে যায়। কেন ভরাট হয় সেটা আমরা সাধারণ মানুষের পক্ষে জানা সম্ভব নয়। অন্য কোনো জলের ব্যবস্থা বা চাপকল বলুন বা টাইম কল বলুন, কোনো কিছুর ব্যবস্থা নেই। সব সময় কি এরকম আমাদের সাধারণ মানুষের পক্ষে জল কিনে তো সমস্ত কিছু করা যায় না। তো আমরা এটাই চাই যে একদিন আধ দিনের জন্য নয়, শিমুরালির মানুষকে যেন আর কোনো দিনই এরকম সমস্যা, জলের সমস্যার সম্মুখীন হতে না হয় বা এরকম একটা পরিস্থিতির আমাদের সম্মুখীন হতে হয়। আমাদেরও যেমন অসুবিধা হচ্ছে, রাস্তা অবরোধে এতগুলো মানুষেরও অসুবিধা হচ্ছে। আমরা চাই না কারোর অসুবিধা করতে, কিন্তু এতদিন যেহেতু আমরা এই সমস্যার সম্মুখীন হয়েছি, আমরা বাধ্য হয়েছি এই পন্থা অবলম্বন করতে এবং প্রশাসনের দৃষ্টি আকর্ষণ করতে। ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱠᱟᱞᱤᱛᱚᱞᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ NH 34 road ᱠᱚ ᱡᱟᱸᱜᱮ ᱫᱟᱨᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱟᱨᱦᱚᱸ ᱥᱟᱶ ᱥᱟᱶ ᱛᱮᱠᱚ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ, ᱱᱤᱭᱟᱹ ᱫᱟᱜ ᱨᱮᱭᱟᱜ ᱡᱩᱫᱤ ᱡᱟᱦᱟᱱ ᱵᱮᱵᱚᱥᱛᱟ ᱵᱟᱝ ᱦᱩᱭ ᱞᱮᱱᱠᱷᱟᱱ ᱟᱨᱦᱚᱸ ᱢᱟᱨᱟᱝ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮᱠᱚ ᱟᱬᱜᱚᱱᱟ᱾ ᱱᱚᱫᱤᱭᱟ ᱠᱷᱚᱱ ᱢᱚᱞᱚᱭ ᱫᱮᱣᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾